야마하 고출력 엔진톱을 소개해드릴게요. 이 제품은 4인정 엔진으로 강력한 성능을 자랑하며 18인치와 20인치 두 가지 옵션이 있어요. 나무를 쉽게 벌목하고 자를 수 있는 능력이 정말 뛰어나답니다. 특히 정밀한 작업이 필요한 분들에게 추천하고 싶은 제품이에요. 나무 자르는 작업이 이렇게 간편해질 줄 몰랐네요. 20인치 58cc 엔진톱 체인 톱 소형 벌목 미니 가솔린 휴대용을 소개해드릴게요. 이 제품은 무선으로 편리하게 사용할 수 있고 강력한 엔진 덕분에 나무를 쉽게 자를 수 있어요. 이 엔진톱은 가벼운 무게로 다루기 쉬워서 초보자도 걱정 없이 사용할 수 있답니다. 특히 독일산 체인이 장착되어 있어 내구성이 뛰어나고 성능이 좋아요. 가성비가 정말 뛰어나서 장작 준비나 정원 관리의 필수템이에요. 주말에 숲속에서 나무를 자르는 기분 정말 최고입니다. 꼭 한번 사용해보세요. GLTM의 독일 기술 초경량 엔진톱을 소개해드릴게요. 이 제품은 고출력 18인치 벌목 가솔린 체인톱으로 나무를 자르는데 최적화된 성능을 자랑해요. 특히 초경량 디자인 덕분에 사용이 정말 편리하고 오랜 시간 작업해도 손목에 부담이 덜 가는 느낌이었어요. 또한 독일 기술력이 더해져서 내구성 또한 뛰어나고 강력한 엔진으로 빠르고 쉽게 작업할 수 있답니다. 벌목이나 정원 관리에 필요한 필수 아이템으로 추천드려요. 자연 속에서의 작업이 한층 즐거워질 거예요.